অউ যত মানুষ বওয়াত আছি, মা বাবা আছইন নি? হযরতে আজরাইল আলাইহিস সালাম মানুষর জান কবজ করার জন্য অগ্রসর অইন। আল্লার বন্দায় জানাইবো, "ফায়াকুলুন নাফসু মান আনতা ওয়া মা তুরিদু।" তুমি আমার ঘরো আমার সামনে আইলায়, তুমি কে, আমার পরিচয় দেও। হযরতে আজরাইলে জানাইবা, "ও বন্দা, আমার পরিচয় পাইছো না, আমার নাম অইলো মালাকুল মউত হযরতে আজরাইল।" সন্তানাদিয়ে জমিনো কান্দিবা, বন্দায় জমিনো কান্দিবো। আর আজরাইলে জানাইবা, "ও বন্দা, তুমার মা বাবার মরণর সময় তুমি দারো বইয়া, মা বাবার দারো বইয়া কান্দিছলায়। তুমার দাদা মারা যাওয়ার সময় তুমার বাবায় দারো বইয়া কান্দিছলা। আইজ তুমি মারা যারায়, তুমার সন্তানাদিয়ে জমিনর মধ্যে বইয়া কান্দিতরা। তাইলে কান্দনে কামাইতো নায়। তুমি জমিনো আইছো, একদিন তুমার মরণ অইতো রে। আল্লার হুকুম অইছে, এখন আমি আজরাইলে তুমার জানটা কবজ করিলাইতাম।" এর কারণে ভাইরে জোয়ান, জমিনো নেক আমল করিয়া যাও, ভালো আমল করিয়া যাও, লাভ অইবো। যদি নেক আমল করিয়া যাও, মরণর সময় তুমার লাভ অইবো। মা বাবার খেদমত করো, মা বাবার সেবা করো। যদি মা বাবা তুমার জন্য রাজি অইযাইন, বন্দা মারা যাইবায়, তুমার মরণর সময় জবানেদি কলিমা জারি অইবো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। দেখি চাই, কার কার মা বাপর লগে মায়া আছে, আত তুলো না। মাশাআল্লাহ, অইছে, মাশাআল্লাহ। একজন ভাই আল্লার ঘর, মসজিদর ঘরো 1000টা টেকা দেও, আমি দোয়া করমু। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তুমার বন্দা আমার সুন্দর ভাই না, নাম আলিম, ও জাকির হোসেন, আর খালি বেড়া লাগি যায়। মুজাক্কির হোসেন ভাই না, বেজার নাই। অউ বরাকো আর নাইলে 42 জন মুজাক্কির আছে আমার পরিচয়। বুঝছইন? আল্লাহ হায়াত দেউক। আয় আল্লাহ, তুমার বন্দা আমার ভাই মুজাক্কির হোসেন সাবর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দা সারার পয়লা দান করলা, কবুল ফরমাও। তুমার বন্দার মা বাবা, দাদা দাদি, নানা নানি, হউররে তামামরে মাফ করিয়া দেও। আল্লাহ, কাল কিয়ামতর ময়দানো হযরত আবু বকর সিদ্দিকর লগে হাশর করিও, সারায় কও আমিন। 2 নম্বর কোন ভাই 1000টা টেকা দেও? মাশাআল্লাহ। এ হে, ঠিক আছে না? জি, তাইনও আছইন। আচ্ছা, হিদারর আমার মাস্টার সাব আইছইন না? আমিনউদ্দিন মাস্টার সাব। আল্লার ওলি, আইজ কিতাব বেড়া লাগি গেছে আমার। দিলওয়ার হোসেন সাব না? আয় আল্লাহ, তুমার বন্দা আমার ভাই জানাত দিলওয়ার হোসেন ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করলা, কবুল ফরমাও। তুমার বন্দার মার খান্দান, বাবার খান্দান, খান্দান, বউ খান্দান, তামামরে মাফ করি দেও, সারায় কও আমিন। 3 নম্বর আমার কোন ভাই? আচ্ছা, চাই দিন। টিকিট রাখিও, 10টা টিকিট মাত্র। অয়, তিনো হামাই গেছইন তাইন। যদিও কাউন্টারো টিকিট দেওয়া অর না, তবে সিরিয়ালো আছে। ও, আয় আল্লাহ, কত? 1000। আর দিলওয়ার হোসেন 1000 দিলে। ও, আমি তো কই, ইতা কিতা কররায়, সারা পকেট ঝাড়িয়া যারায় কি? আয় আল্লাহ, তুমার বন্দা আমার ভাই জানাম নগদ দিলওয়ার ভাই আইছে। আল্লাহ, তুমার বন্দা আমার ভাই মতিউর রহমান ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় 3 নম্বরে সদকা করলা, কবুল ফরমাও। তুমার বন্দা অকলরে জিন্নুরাইন হযরত ওসমান গনির মতন ধনী বানাই দেও, সারায় কও আমিন। 4 নম্বর। আয় আল্লাহ, জবরুল ইসলাম। নগদ নিবে স্যার। হ্যাঁ? নগদ নিবে। ও দিলাইবা 2-3 দিনর ভিতরে। না, এখনো মনে হয় দিলাইবা। আছে নি লগে না তুই আইছো? আচ্ছা, আসর বাদে আইতে আনবা। আয় আল্লাহ, ইতা আছে রে বা, আলু বেচিছইন 32 টেকা করি, কিতা কও? না, এমনেও দিবা, খালি আমার টাইন দিতা নি, আবার বিয়ালে আলিম অকল আইবা, টান্টুর সাব আইবা, আইবা না? ও, সারা রাত তো তুলা তুলা দিও, সারায় রব্বা না কইতা। আয় আল্লাহ, তুমার বন্দা আমার ভাই জবরুল ইসলাম। আল্লাহ, তুমার বন্দা আমার ভাই জবরুল ইসলাম সাবর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার মার খান্দান, বাবার খান্দান, খান্দান বউ খান্দান তামামরে মাফ করি দেও। তুমার বন্দা অকলর খাই কারবার, ব্যবসা বাণিজ্যর মধ্যে বরকত দান করো, সারায় কও আমিন। 5 নম্বরে কোন ভাই? 5। না, উধারো। আয় আল্লাহ, তুমার বন্দা জিয়াউর রহমান ভাইর 1000টা টেকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার বন্দার পকেটরে জমিনো খালি বানাইও না। 6 নম্বর কুন ভাই? মাত্র 10টা টিকেট, বাদে যুদি কও আপনে নেকুয়া, আমি আর মানতাম না। নাম কিতা? সারিমুল হক সাব। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব সারিমুল হক সাবর 1000টা টেকারে কবুল ফরমাও। ক নম্বর গেছে? 6। 6 গেছে। 7 নম্বর কুন ভাই? 7। 7 নম্বর। আচ্ছা, 7, 8 অই গেছে। আপনার নাম? ও, আচ্ছা, মনি কি? এখানে হরুনি কোনো? আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব ফখরুল ইসলাম ভাইর 1000টা টেকারে কবুল ফরমাও। 8 নম্বরে আমার ভাই সিদ্দিক আলী। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব সিদ্দিক আলী সাবর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দা অকলর যত আটকাইল ঘাট আছে, তামামরে ছুটাই দেও। না, ও নাম কাটা নাই, ইখান ডায়েরিত হাশরর মাঠো বার অইতো। অয়। এমনে পেইড লেখউক্কা, পি। অয়। 8 অই গেছে, 9 নম্বর কে দেখি চাই। আমার বাবার নামে লেখিলাইন, হাজী আজমত আলী। আচ্ছা, অইবো ইনশাল্লাহ। ও নাম ইখান স্যাংশন অই গেছে, হাজী আজমত আলী সাবর। মাশাআল্লাহ। এর বাদে 9 নম্বর কুন ভাই? 9। 9 নম্বর একজন ভাইয়ে দেও, আমি তুমার লাগি দোয়া করমু রে ভাই, আল্লায় দুনিয়া আখেরাতো তুমারে সম্মানী বানাইবা। 9 নম্বর কুনু ভাই নাই নি? ও, ইনো 2000 নি? মানু মারিলাইছইন। তে তো আমারে কইতায়, টিকেট নু আরেকগু গেছে গিয়া। তেউ 10 অই গেছে। মাশাআল্লাহ, মাশাআল্লাহ। আয় আল্লাহ, 9 নম্বরে তুমার বন্দা হাজী আলহাজ আজমত আলী সাবর 1000টা টেকারে কবুল ফরমাও। 10 নম্বর হউ গুয়ামুরি আনি দিতরা যে। আয় আল্লাহ, তুমার বন্দা ইসলাম উদ্দিন ভাইর 1000 টেকারে কবুল ফরমাও। তুমার বন্দায় যে আশায় যে নিয়তে দান করছইন কবুল ফরমাও। এক এক টেকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ করি দেও, সারায় কও আমিন। 10 অইছে। আপনার ইনো পাঁচে কামাইতো নায় তো, মাল আইয়া হারছে পাঁচজন। আইয়া হারছে না? আচ্ছা, আল্লাহর রহমতর ভান্ডারো কুনটার অভাব আছে? মাতো না? 100 রহমত, আল্লায় 99টা রহমত তান কুদরতি হাতো রাখি দিছইন, কিয়ামতর দিন দয়া করবা। এখন দেখি কিছু মানে কইতরা, আমরা আর বেহেস্তো যাইতাম না, খালি 10 জন সাহাবী বেহেস্তো যাইবা, আর যাইতা নায় নি? মাতো না? সারা যাবা লাগবো, সারা যাবা লাগবো। ইতা তো রসুলুল্লায় জমিনো থাকতে এরারে জন্নতর সার্টিফিকেট দিলাইছইন। এরার লগে আরো যেরা যাইবা, অউ এরার মতো 11 নম্বর কুন ভাই আছে, 1000টা টেকা দেও। 11 নম্বর কুন ভাই? আয় আল্লাহ, তুমার বন্দা, আমার ইতা হুনরায়। আয় আল্লাহ, তুমার বন্দা আমার ভাই আমির হোসেন ভাইর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করছইন কবুল ফরমাও। তুমার বন্দার মা বাবা, দাদা দাদি, নানা নানি, খেশ আকরাবা তামামরে মাফ ফরমাও। আল্লাহ, তুমার যত বন্দা অকলে তুমার ঘরো সদকা কররা কবুল ফরমাও। তারার পকেটরে জমিনো কুনু দিন খালি বানাইও না। সারায় কও আমিন। ভাত খাইছইন না? আপনে মুখ নু বেজার দেখি। বিয়ানে টিফিন আইছে না নি? আচ্ছা, ও, তে লাইন করিও না, এখন বাচ্চির টাকা পাইও। আচ্ছা, এর বাদে 12 নম্বর কুন ভাই? 12। এরে, ইবার আলু বেজান অইছে, মেঘর আগে সব আলু উঠি আসছে ই এলাকাত। আমি বুধবাইয়া। হায় রে হায়। 12 নম্বর কুন ভাই? বাইগনা পাইলেও অইছে। 12 নম্বর কুন ভাই? মাশাআল্লাহ, মাশাআল্লাহ। নাম জানেন? আয় আল্লাহ, তুমার বন্দা, আমার ভাই জনাব ফখরুল ইসলাম ভাইর 1000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। এক এক টাকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ ফরমাও। আল্লাহ, তুমার দরবারো দোয়া করিয়ার দীননাথপুরর মানষর গরিবিরে দূর করিলাও, সারায় কও আমিন। ভাইরে, 13 নম্বর কুন ভাই? 13। জোয়ান ভাইয়াইন্তে আত তুলো না। 13 নম্বর কুন ভাই? 1000 না 500 থাকতাম, আরো 1000ও থাকিবা। ইনো পয়সা দেরা মানু বেজান আছে, কইতা এখন দিতাম নি না বাদে দিতাম। 13 নম্বর একজন ভাই আত তুলা মারো, 13, 13, 13। নাই নি? ইয়া আল্লাহ। আচ্ছা, 500 কে দিছলা, বাদে আবার আইয়া। আয় আল্লাহ, তুমার বন্দা মুরব্বি মানুষ। অয়, তাইন গত তিসলা বার আমার লগে দাওয়াত খাইছইন না? আয় আল্লাহ, তুমার বন্দা মুরব্বি জনাব আলকাস আলী সাবর 500 টেকারে কবুল ফরমাও। ভাই দুইজন বড় মারা গেছে, দোয়া করবেন। আপনার নাম? রবিজুল ইসলাম। আয় আল্লাহ, তুমার বন্দা আমার ভাই রবিজুল ইসলাম ভাইর দুইজন ভাই জমিনো নাই, অন্ধকার কবর, হ্যাঁ? জোয়ান দুটা ভাই মারা গেছে। আল্লাহ, তুমার বন্দার দো ভাইর কবররে জন্নতর বাগান বানাই দেও। আল্লাহ, ভাই জমিনো থাকায় ভাইরে খতরারে বামু। আল্লাহ, তুমার বন্দার ভাইয়াইন্তর রুখান ভাইর উপরে খুশ ও রাজি বানাই দেও, সারায় কও আমিন। এর বাদে 500 টেকা অনো আরো কে কইছইন, আত দিয়া ইশারা। অনো ইশারায় 500 কইছইন করকে। ও আমার ও মুরব্বি সাবে মানে না? অয়, নাম কিতা? আয় আল্লাহ, তুমার বন্দা জনাব আব্দুল কাদির সাবর 500 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান কররা কবুল ফরমাও। এক এক টাকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ করি দেও, সারায় কও আমিন। এর বাদে কুন ভাই? আছইন নি কুনু ভাই? এর বাদে কুন ভাই? হউ দেখো, চিন পাইছইন? হউ, আপনার ইয়ো ভাই মনে হয়। আয় আল্লাহ, তুমার বন্দা আমার ভাই বদরুল হক সাবর 500 টেকারে কবুল ফরমাও। 1000। আচ্ছা। মানে কই জানো মাল আছে, এখন তো বুঝবাইতাম কি জাত মাল, বৈতুল মাল নি না পয়সার মাল। সারায় কও চাই, কিতা করতাম? হউ যাইন 1000 করায়, কুনটা নিজে কইছইন। কথা লাগে, ঠিক আছে। মাশাআল্লাহ, মাশাআল্লাহ ভাই, কত? দাও 1000, থাকো। আয় আল্লাহ, তুমার বন্দা আমার বদরুল হক ভাইরে 1000টা টেকারে কবুল ফরমাও। ইয়া আল্লাহ, ই গাঁওত বেটি না শুননি? ও মাশাআল্লাহ, দেখরায়নি মুরব্বি মানুষ। আসুন, আয় আল্লাহ, তুমার বান্দি মুরব্বি মার সমান সুবিলা বিবির 500 টেকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার বান্দির হায়াতরে বাড়াই দেও, বেমাররে কমাই দেও, সদকার উসিলায় তামামর সদকারে কবুল ফরমাও, সারায় কও আমিন। এর বাদে 500 টেকা দেও না ভাই। ও যাইন, আছইন নি আর কেউ? গলাত গামছা লাইন দিবা রে বা। দিলাও ভাই। বাক্কা অইয়া আসছে। এর বাদে 2:30টা বাজি আসছে। খানো? দিবা, দিবা। কিওর জুরে ধরানি? তাইন কইতরা। অয়। মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা, দুধ বাদে গ্যাস। আব্দুল মালিক 500 না? আয় আল্লাহ, তুমার বন্দা, আমার ভাই জনাব আব্দুল মালিক সাবর 500 টেকারে কবুল ফরমাও। আমার আলিমুদ্দিন সাবে কুনতা কইতা? কিওর ডরাইতা, আমার খানি রান্দা অইয়া আছে। আয় আল্লাহ, তুমার বন্দা জনাব সাদ আলী সাবর 500 টেকারে কবুল ফরমাও। ও মুরব্বি আরেকজন, মাশাআল্লাহ, ভালা আছে। ও সুবিলা বেগমর স্বামী। ওহো, আয় আল্লাহ, তুমার বান্দি, আল্লাহ, তুমার বন্দায় 500 টেকা দিছইন, ছেলেও দিছইন 500, কবুল ফরমাও। তুমার বন্দার ছেলে বেমার, বেমার নিয়ামতরে শিফা নিয়ামত দি বদলিলাও, সারায় কও আমিন। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব আলিমুদ্দিন সাবর 500 টেকারে কবুল ফরমাও। মাশাআল্লাহ, মাশাআল্লাহ। ও দাদা ভাই, তুমি দেও না থুড়া থুড়া ভাই, থুড়া থুড়া দিলাও, সারায় তুলো না আত, 500, 500, 500 কইয়া অই যাইবো। আয় আল্লাহ, তুমার বন্দা করিমউদ্দিন সাব কুনজন? আমার ভাই করিমউদ্দিন ভাইর 500 টেকারে কবুল ফরমাও, সারায় কও আমিন। আয়া, হউ। এর কারণে ফুর্তি করিয়ার ভাই। ওলা খুশ অইছি যেদিন তনে হজর form fill up করছি, কিতা বুঝা যায় খালি ফুর্তি ফুর্তি। বুঝাইছেন? আল্লায় কবুল করতা। এর বাদে কুন ভাই? এর বাদে কুন ভাই? 500টা টেকা দেও রে ভাই। তুমার লাগি আমি দোয়া করমু, আল্লায় তুমার পকেটে জমিনো খালি বানাইতা নায়। কিছু তো অইছে না, কিছু অইছে। আর ওই আর সে যা অইবার আমার টাইম অইতো পারিলিছে। আল্লায় হায়াত দেও। আমার ই সাহেবে কুন্তা কইলা না বুধ ভাই। এরে, ইতা অলাউ কারবার নে কইন চাই। অত মায়াদারি মানুষ। এইন কিতা করে? গুয়া কারবারি না? আল্লাহ, বাড়িন লইয়া আনছইন। আয় আল্লাহ, তুমার বন্দা আমার ভাই আলতাফ হোসেন ভাইর জেবো যেগুইন আছলো ঝাড়িয়া দিলাইছইন 400 টেকা, কবুল ফরমাও। আল্লাহ, তুমার ই বন্দার পকেটে খালি বানাইও না, সারায় কও আমিন। বেটা, হাত মিলাও, হাত দেও। কোন কিয়া গোটাইছা? আয় আল্লাহ, কোটি কোটি এক মনা আমার জাহেদ আহমদে ফুন্না কচুয়া 100 টেকা দিছইন, কবুল ফরমাও। ইতা পয়সা জেবো লওয়াও যায় না, বাইঞ্জ অই যায়। পাম্পো দিলেও নেইন না, অলা বেকা অই যায়। আয় আল্লাহ, সাবাল বউত আগুয়াইল সাবাল। আয় আল্লাহ, আমার জাহেদ হোসেনর হায়াতরে বাড়াই দেও, মা বাবা, দাদা দাদি, নানা নানি, তামামরে মাফ করি দেও, সারায় কও আমিন। তুরা এখান গামছা লইয়া ভাই আগুয়াই যাউক্কা। উঠো না, দুইজন থেকে দুইজন। এক দুইজন ভাই হোক, করতো নে, উঠো না, মুজাক্কির ভাই, আপনে আর আরেকজন। ও সুন্দর যে। আমার জিয়াবুর রহমান সাহেব ইবার কিতা করতা? ইবার গুয়ার লাইন বালা নায়, তবে দোয়া করতাম ও ভাই লাইন বাড়িত। মাশাআল্লাহ, মাশাআল্লাহ। দাও, বেটা, নাম কিতা? হাত মিলাও। আয় আল্লাহ, আমার মাহমুদুল হোসেনর 30 টেকারে আপনে মওলায় কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমার মাহমুদুলর হায়াতরে বাড়াই দেও, সারায় কও আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। আপনার আবুল কাসিম ভাই 500 টাকা। কুনজন? ও, আয় আল্লাহ, তুমার বন্দা আমার ভাই জানাব আবুল কাসিম ভাইর 500 টেকারে আপনে মওলায় কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করছইন কবুল ফরমাও। এক এক টেকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ করি দেও, সারায় কও আমিন। এর বাদে কুন ভাই? বাদে 400। মাশাআল্লাহ, আমার ইমাম সাবে দিছইন, কবুল ফরমাও। আল্লাহ, আমার ইমাম সাবর হায়াতরে বাড়াই দেও, তুমার বন্দার দরজারে বাড়াই দেও, তুমার বন্দার মা বাবা, দাদা দাদি, নানা নানি, তামামরে মাফ করিয়া দেও, সারায় কও আমিন। আর কেউ রইছইন? ও। আয় আল্লাহ, তুমার বন্দা আমার ভাই জানাব দিলওয়ার হোসেন ভাইর 1000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও, সারায় কও আমিন। কে দিছইন? গুয়া কারবারি এইন নি? মাশাআল্লাহ ভাই, দাও একবার ছইয়া দে। আয় আল্লাহ, তুমার বন্দা আমার ভাই জানাব জিয়াউর রহমান সাবর 1000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার ফসাইল গুয়া থাকলে রেট বাড়াই দেও, সারায় কও। ওই যে না, আছে নি ফসাইল গুয়া? মাশাআল্লাহ, মাশাআল্লাহ। বাদে তো আর কইতা নায় বুলে দাম বাড়িছে। কইবা নি ফসাইল? ইটা না। আয় আল্লাহ। আল্লাহ হেফাজত করউক। অলা খুশ অইছে আইজে। ওয়াজ বইয়াও যুদি করি, বউত আরাম লাগছে। কোরআন হাদিস তনে মাতিছি। আল্লায় যুদি বাঁচাইন আগামীতে আমারে আর আপনারারে, তে অলা শুক্রবার জুম্মাত আর রয়ে যান। 100 টাকা রাখেন না, 400 করে দিন। হাত মিলাউক্কা, ইগুন লইয়া অত বিল বইলা গিলা বেজুত করলো না। হায় আল্লাহ, দেখরায়নি আমার বাবাজি। আল্লাহ, আপনার বন্দার নাম কিতা? আয় আল্লাহ, তুমার বন্দা জানাব নুরুল হক সাবর 100 টেকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার বন্দায় যেলা গুয়া মুড়ি আনি দিয়া দান করলা কবুল ফরমাও। কিয়ামতর ময়দানো সারা বন্দা অকলরে অলা মুচকি হাসি দেওয়াইয়া জন্নতো ঢুকাইও, সারায় কও আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা, আপনার 19 অইছে। আচ্ছা, তাইন কইতরা বিষ উড়াইলিতা। এখন বিষ উড়াইলে তো মানুষ মরি যাইবা না, সিরিয়াল বিষ অইতো, বুঝাইছেন? সিরিয়াল 19 নম্বর একজন ভাইয়ে দেও, আর 20 নম্বর আমার ও সাহেব আছে। মাশাআল্লাহ ভাই, নাম কিতা? এই, তে আর আপনে 19। আয় আল্লাহ, তুমার বন্দা 20 নম্বর আমার ভাই জনাব জিয়াউদ্দিন ভাইরে 1000টা টেকারে কবুল আর মঞ্জুর ফরমাও। ভাই, আর শার্ট বানাইলে জেব বড় দিও, মোবাইল পড়ি যাইবো। দেখরায় নি, এখন মোবাইল বার অইছে, ইটা জেবো জাগা অর না। না, হাছাও, উজু পড়াত গেলে অনো হারাইও, আর নাই লকটি ভাই, ইটা বেজান পড়ে। 20 ফুরি গেছে, 19 নম্বর। 19 রইল তো। অউ তো, অউ নাম অখান নাই তো। আমার নাম। জয়। অউ নয়। আবু কইতরা আমার নাম নেই, ইটা যাইতা। লিল্লাহ, ইটা কিতা অবস্থা? এক বেটায় এখানো বিয়া পড়া। কর, অমুকর ফুড়ি, অমুকর কথা কথা, আপনারারে কইয়ার কবুল হউক। আমি কইলাম, বেটা, ইনো কয়জনে কবুল কইতা? মাইর করাইতেন। অউ জাতর উকিল জমিনো, কত উকিল খালি বনে পাতারে দৌড়াইতরা। মাতো না, দৌড়াইতরা নায়। কয়, আপনারারে কই। আখতা যদি বেউস সরকুমে কয় কবুল, তে তো সরকুমর লগে চলমা লাগবো না। মাতো না? এর কারণে হুশ করিও। আল্লাহ তুমার বন্দা অইছে না? ফয়জুল হক সাব। আল্লাহ তুমার বন্দা, আমার ভাই জনাব ফয়জুল হক সাবরে 1000টা টেকারে কবুল ফরমাও, সারায় কও আমিন। অইছে, অলা খুশ অইছি। আল্লাহ হেফাজত করউক। আর আপনারার দাওয়াতি মেহমান আমার বড় আজিজ মায়ার হযরত মৌলানা আব্দুর রহিম সাব, বড় সুন্দর ওয়াজ। আপনারা ধৈর্য সহকারে বইবার, সময় এখানে কমি গেছে, আসরর টাইম অইছে। দোয়া করি লইতাম, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। آمين، اللهم آمين. الحمد لله رب العالمين، حمدا يوافي نعمه ويكافئ مزيده، والصلاة والسلام على رسول محمد وعلى آله وأصحابه أجمعين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরারে মাফ ফরমাও, আমরার জীবনর তামাম গুনারে মাফ করিয়া দেও। আল্লাহ, আমরা কার নাও কুন ঘাটো আটকাইল, আপনে মওলায় বুধবারে ছুটাই দেও আল্লাহ। আয় আল্লাহ, আমরার ই মাহফিলরে কবুল ফরমাও, এর মধ্যে যা সওয়াব আপনে মওলায় দান করবায়। আল্লাহ, সর্বপ্রথম আমরার সোনার নবীর খেদমতে আইলে পৌঁছাই দেও আল্লাহ। আল্লাহ, আপনার নবীর জিন্দা মুর্দা উম্মত উম্মতনিরে মাফ করিয়া দেও। আয় আল্লাহ, তুমার যত বন্দা অকলে সদকা করলা কবুল ফরমাও। তুমার বন্দা অকলর পকেটে জমিনো খালি বানাইও না। এক এক টেকার বদৌলতে খানদানর কেউজন মুর্দেগানরে মাফ করিয়া দেও। আয় আল্লাহ, ই মাহফিলর কারণে এলাকার উপরে আপনে মওলায় খয়রর বরকত দান ফরমাও। ই এলাকার যত নতুন পুরাতন মুর্দেগান কবরবাসী তামামরে মাফ করিয়া দেও। আল্লাহ, যেগুলো হায়াতে আছইন নেক হায়াতে তৈয়বা দান ফরমাও। ই জমিন আমরার জন্য শান্তির জমিন বানাও। আল্লাহ, মুসলমানর বাইচ্চাইন দেশে বিদেশে, আল্লাহ, মেঘালয়, মিজোরাম, আইজল, লংলে, লংতল, আইসায়া, বোম্বাই, বেঙ্গালোর, হায়দ্রাবাদ, সৌদি আরব, কুয়েত, লন্ডন, দুবাইর জমিনো আছইন, ইতার জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, তুমার দরবারো খুঁজিয়ার, আমরার মধ্যে যত লাইলাজ বেমারি আছইন, তামামর বেমাররে শিফা ফরমাও। আল্লাহ, যত অভাবী, তামামর অভাবরে দূর ফরমাও। আল্লাহ, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, খাস করি মাহফিলর মধ্যে উলামায়ে কেরাম অকল আছইন, বাবার বয়সী দাড়ি পাকনা মুরব্বি অকল, নওজোয়ান অকল, মাসুম বাইচ্চাইন লইয়া হাত বাড়াইলাম। আল্লাহ, যার হাত আপনার কাছে পছন্দনীয়, তান হাতর কারণে আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, খাস করি আমার যুবক সমাজ ভাইয়াইন্তরে হযরত উমরর মতো সৎ সাহসী বানাই দেও। আল্লাহ, আমরার বাড়িঘর, জান, মাল, বিবি, বাইচ্চা, আওলাদ ইতা তারা সারা আপনার হাওলা, আপনে মওলা কফিল বনি যাও। আল্লাহ, আমরার গুনার কারণে জমিনো মানষর সামনে বেইজ্জত খান করিও না। আল্লাহ, আমরার গুনার কারণে অভাব অনটন দি মারিও না। আল্লাহ, আমরার গুনার কারণে আমরার কান্দো তলি লইয়া মানষর দুয়ারে দুয়ারে ঘুরানি লইও না রে আল্লাহ। আল্লাহ, আমরার গুনার কারণে বাজারর তিমুকা তুবা করাইয়া মানষর সামনে বেইজ্জত করাইও না রে দয়াল। আল্লাহ, ইয়া আরহামার রাহিমিন, যতদিন জমিনো রাখবায় তুমার ঘরর খাদিম বানাই বানাই জমিনো রাখিও আল্লাহ। আল্লাহ, আমরার কবরবাসিনী মাই আর বাবারে জন্নতর হাওলা ফরমাও। আমরা যারার মাই আর বাবা জমিনো আছইন নেক হায়াতে তৈয়বা দান ফরমাও। আমরার উস্তাদ অকল পীর ও মুর্শিদর দরজারে বুলন্দ ফরমাও। আয় আল্লাহ, আমার যত ভাই বোনেরা স্কুল, কলেজ, মাদ্রাসা, ইউনিভার্সিটিত পরীক্ষা দিছইন আর দিতরা, আল্লাহ, ইতারে আপনে মওলায় উত্তীর্ণ ফরমাও। আয় আল্লাহ, আমার যত ভাইয়াইন বাল্য বিবাহ করিয়া জেলর ভিতরে বন্দী অইগেছইন রে দয়াল, আল্লাহ, বাড়িত আইবার কুনু সাহারা নাই। আল্লাহ, আপনার কুদরতর কদমো ধরিয়া কইয়ার, আপনে মওলায় কুদরতি ফয়সালা করিয়া ইতা ভাইয়াইন্তরে বাড়ি ঘরে আওয়ার ক্ষমতা দান ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আমরার দুনু জাহানর জীবনরে আপনে মওলায় উজালা ফরমাও। আল্লাহ, ই বছর যত মানষরে তুমার বাড়ি দাওয়াত দিলাইছো, কবুল ফরমাও। আল্লাহ, প্রত্যেকরে হজ্জে মবরুর, জিয়ারতে মকবুল নসিব ফরমাও। আল্লাহ, আমরার লগে পর্দানিশীন মা বইন অকলেও হাত বাড়াইছইন, দোয়ারে কবুল ফরমাও। আল্লাহ, যত জাগার মধ্যে দাওয়াত খাইলাম, কবুল ফরমাও। এক এক দানার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ করিয়া দেও। আল্লাহ, ই এলাকার মানষে তুমার নবীর ওয়ারিস জানিয়া বড় সম্মান করলা, ইজ্জত করলা রে দয়াল। আল্লাহ, তুমার বন্দা বান্দিরে দুনিয়া আখিরাত অলা সম্মানী বানাইলাও। وصلى الله تعالى على خير خلق محمد وعلى آله وصحبه أجمعين. آمين. السلام عليكم ورحمة الله.